8 লাখ টিঁয়া কামিন দিয়েরে 4 লাখ এনা নগদ দিয়ে, আরো 8 লাখ টিঁয়া বাকি আছে, এহন আঁত্তু তো দুগুণ হজ্জ বউ ফার, আরো জাকাত ফরজ অইবো নি? এই বউর মহরানা ইন, যিন স্বামীত্তু ফার, ইল্লের হনো জাকাত অনর মাঝে বাধা ন আইবো। ইন ফাইলেও অনত্তুন কি দি ফেলা ফরিবো? জাকাত দি ফেলা ফরিবো। অনে যদি বউ অনত্তুন মহরানা ফার দিরি, ফাইলে ইন অনে দ্রুত আদায় গরি ফেলাইবান, ইন জাকাতল্লাই বাধা ন অইবো। এহন আবার কিছু বড় বড় ব্যবসায়ী আছে, ইতারাও হইবো, ইন আমরা ইকে ফতোয়া লাইনে যাইতাম বুলি বুঝিতাম দে। এনিকে আছে কিছু হিলা হাডাইন্না মানুষ, বউত বড় ব্যবসায়ী, কিন্তু ঋণ গইজ্জে দে ব্যবসা আরো বাড়াইবার লাই, বড় কারখানা বানাইবার লাই, ব্যাংকত্তুন লক্ষ লক্ষ কোটি কোটি টিঁয়া ঋণ গরি বই থাইক্কে। এহন হুজুর আঁত্তু তো উদুগুন ঋণ ফা, উদুন টিঁয়া ফা। এহন আঁত্তু তো নেসাব ফরিমাণ সম্পদ নাই, হুজুর আঁত্তু যদুন আছে ইয়ার ডবল ফা। তইলে আঁত্তু জাকাত ফরজ ন অইবো। এক কিসিমর জিনিস এগানো জাকাত ফরজ অইবার লাই বাধা ন গরিবো। হজ্জ হন্নুন, যে হজ্জ আঁত্তুন হামাকাই লওয়া ফরের। আঁই হজ্জ ইবা ন লইলে, আর একজন মুসলমানত্তুন টিঁয়া উধার ন গইল্লে, তইলে আঁই চলি ন ফাইজ্জুম, আঁত্তু হামাকা জরুরত লাগে। এরকম যদি হজ্জ হনিকিয়াত্তুন থাকে দে অয়, ধরন ইবাত্তু টিঁয়া আছে দে 1,83,750 টিঁয়া আছে। এহন ইবাত্তুন জরুরত দরহারর লাই বুলি ইবাত্তুন টিঁয়া লওয়া ফইজ্জে 1 লাখ মানুষত্তুন হজ্জ ঋণ। তইলে ইন বাদ দিলে ইবাত্তুন আর বেশি টিঁয়া ন থাকে, 83,750 টিঁয়া থাকে, তইলে ইবা আরো কি নয়? জাকাত ফরজ নয়। যিগিন দরহার টিঁয়া হামাকা আঁত্তু ঋণ লওয়া ফরের, এই সমস্ত মানুষ যারা জরুরত ভিত্তিক মাইনষত্তু টিঁয়া উধার লইয়ে, ইন যদি বাদ দি ফেলাইলে নেসাব ফরিমাণ সম্পদ ন থাকে দে অয়, তইলে ইবার উঅর কি নয়? জাকাত ফরজ নয়। এবার সারমর্ম তইলে যারাত্তুন 1,83,750 টিঁয়া আছে, 1 বছর অতিবাহিত অইয়ে, তইলে ইবার উঅর জাকাত ফরজ। হনিকিয়াত্তুন স্বর্ণ আছে, স্বর্ণ অত্ত টিঁয়াও আছে, ইগিন মিলাইয়েরে যদি 1,83,750 টিঁয়া অয় দে অয়, তইলে ইবার উঅর 1 বছর অতিবাহিত অইলে জাকাত ফরজ। এহন ফতি ভরিয়ে হঅ টিঁয়া আইবো, ফতি ভরি আইয়ের দে 5,550 টিঁয়া। আঁরা চকরিয়ার মার্কেট অনুযায়ী শুধু আঁরা চকরিয়ার লাই 5,550 টিঁয়া ফতি ভরিয়ে অনত্তুন 1 বছর অতিবাহিত অইলে জাকাত দিয়া ফরিবো। বছর অনত্তুন জানুয়ারি 1 তারিখ মাল আছে এদুন 1,83,750 টিঁয়া, টিঁয়া আছে, অর্থাৎ হজত যাইবার লাই রে, মাইয়াফুয়াইন বিয়া দিবার লাই, ঘর বানাইবার লাই টিঁয়া জমা গইজ্জন। তইলে এই মইধ্যেদি আবার কিছু হমি গিয়ে, আবার লাস্ট বছর শেষ আইয়েরে আবার টিঁয়া ফুরাইয়ে, তইলে 1 বছর যেহেতু ফাই গিয়ে, তইলে অনত্তুন দি ফেলা ফরিবো, অনত্তুন জাকাত ফরজ। জাকাত আদায় গরা ফরিবো। হেতাল্লাই খিয়াল রাখবান, বুহারি শরীফর হাদিস, 1406 নং হাদিস। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সমস্ত উম্মতে মুহাম্মদীরে জানাই দে, যারাত্তুন জাকাত ফরজ অইয়েরে, জাকাত ন দি, বাক্সর মাঝে গনি গনি টাল মারি রাখি দিবো, কাল কিয়ামতর ময়দানে এ সমস্ত সম্পদ ইগিন আল্লাহ বলে উগ্গা বিষধর ডঁর সাপ বানাই, যে জাকাত ন দে তার গলার মাঝে ফেঁচি দি বাঁধি দিবো, ফেঁচাই দিবো, তো মুখ বরাবর ঠোর মারিবো। ফুছার লইলে হইবো দে না, তুই বুঝাইজ্জো দে সম্পত্তি না, আজি আল্লাহ সাপ বানাই তোঁয়ারে শাস্তি দিয়ার দে। হেতাল্লাই জাকাত ফরজ, আদায় গরি ফেলাইবান। মাইনষর তো এহন স্বর্ণ অভাব নাই ফুরাইয়া, কিন্তু জাকাত দিতো ন, জাকাত।